치는 거. 근데 좀 이상하게 생겼네. 올려. 그렇지, 그래 올려. 자, 이거. 됐어? 됐어. 이렇게 하면 돼? 이렇게. 왜? 이렇게 하면 되나, 잠깐? 이렇게 하면 돼요? 아빠 조그만 건 진짜. 심심해. 그럼 무슨 게임 있어? 네 와이파이에서 로블록스 될까? 아 그래? 번호 뭐임? 난 몰라가지고 놀랐고. 이건 뭐야? 번호 비하자. 들어갔대 편 아하. 로블록스? 싫어? 다른 거 하면 돼? 그냥 로블록스 하자. 나 우승가 하고 싶은데. 우승가 어디 있지? 이건가? 우승가 가나술래. 고양. 아까 색깔 바뀌는 거 없어? 진짜. 아시아인가 지 없으니까. 접시 하나 하고. 엄마가 다 갖고 왔어요. 에너스. 드셔봐. 어떤 거 드셔? 이렇게? 그렇지. 놀다는 거 이거 같아. 어떻게 하는 거야? 이거 어떻게 하는 거야? 잘 먹겠습니다. 김치 좀 상대방 놔줘야 위에 돼. 괜찮아요. 상대방 위에 수세교수 하나. 상대방 위에 상대방 위에 수세교 하나. 상대방 위에 상대방 위에 수세교 하나. 상대방 위에 상대방 위에. 괜찮아. 그걸 하지 마. 너무니까. 바짝 이렇게 천천히. 하나 꺼먹는다며. 간이 싸먹는데 거기다 이렇게. 그냥? 응, 고추장 어머니 하나 주세요. 그냥 쌈. 야, 특대형 갖고 와도 될 뻔했네. 특대형 사올까? 이거 엄청 커 이만해. 어머니 드세요. 어머니 거 어디 있어? 다 이리 주세요. 하나 잡숴 보세요. 먹었어? 하나 그래. 뼈인데? 싸서. 저번에 조금 먹어봐야 돼. 괜찮아. 이거 하나 놔봐. 근데 나 그거 주시면 일찍 가져줬네. 밥을 또 가져가. 오느라 고생하셨네. 문 닫아주는 거 걱정해서 5시에 가기 때문에 네가 가져갔어? 아유 참. 하는 것도 썩게. 하는 것도 썩게. 한번 먹어. 내 조그맣게 나도 먹어. 치킨 하나 더 줄까? 쉽게 가져. 치킨 맛있겠지. 뭐 아니 그냥 구우려고. 그만 뜯어. 어차피 쉽게 가지고 있는 거 고기가 안 잘라서 쉽게 붙였지. 내일은 작은 거 하나 주면 김치도 넣고. 맛있어 진짜. 김치 이거 맛있어. 이 겉절이는 저 같은 그릇에 보면 겉절이 진짜 맛있어. 내가 겉절이 그렇게 많이 먹지 않잖아. 그러나 근데 이번에 엄청 잘 먹어. 삼촌이랑 이모는 여기 오신 분이 성질 좋아. 야, 큰 거 살까 보다 고기 되니까 휘어지잖아. 하나 사올까? 큰 걸로? 좋다. 일단 응. 별자리로. 어.
그대로. 이거 이거? 응. 그냥 고기도 더 고기 있어요. 넣으니까 휘어져. 이거 푹 빠질 것 같아. 엄마 갔다 올게. 가져줄 건데? 고기도 하나 더 있어야 돼. 응? 고기도 더 있어야 돼. 이것도 좀 빨리 빨리 빨리. 야, 건우야! 건우야! 이제 또 뭐 하는 거야? 안 돼. 저 고기도 하나 더 사오겠다. 소라 이거 있나? 고기 맛있죠? 응. 숯불에 굽는 게 맛있어. 진짜? 난 천천히 먹을 때. 아이고. 엄마 영화 있나? 무슨? 아빠 엄마 영화 있나? 형아랑 마트 갔잖아. 맛있었어. 네가 먹어, 네가. 고기다. 그게 씹은 네가. 맛있지? 현이 형. 응? 현이 형. 그럼 이거 되니까? 응, 있어. 먹고. 씻고 있어. 근데 거의 다 익었어. 좀만 더 익었네. 배추가 되게 크더라. 응. 갑자기. 내가 그냥 또 잘랐더니. 드셔, 왜? 뭐. 먹을 때 같이 먹어야지. 다 먹으면 맛없어. 뒤집어야 되는 거 아니야? 그리고 뒤집어야 될 것 같은데 타는데? 아닌가? 밖에 불 켜야겠다. 아, 그래. 그걸 깜빡 잃어버렸네. 좀 어렵죠. 얘나 고기 맛있다. 맛있어. 맛있어. 그거 고기가 있냐? 삼겹살. 어디? 내가 그거 안 해도 될 것 같은데? 삼겹살 2개 넣었어. 와, 아빠 한 번만 올려주세요. 얼른 먹어. 그거 안 해도 내 생각이 될 것 같아. 안 빠져. 이게 약 가해가 있어서 비닐 꺾여 잘라야 안 빠져, 안 빠져. 아빠 이게 언제인가 문제 많이 들어갔다 이게. 고기라고 잘라요? 응. 왔어? 네 어머니. 그것도- 다행히 문을 안 닫았어요. 아빠 아니 밥을 들어. 고기가 뭐 그래 큰 게 낫지 자기야. 아까 그거 살라니까 그거 다 들어야 크면 되는데 안 빠져. 그거 그래도 빠질까봐. 안 빠진다. 잠깐 들을게. 그냥 뜨거운 건 내가 들을 테니까 네. 들어. 알았어요. 뜨거운 거 들어온다 못 들지. 장갑 끼고 들어야 되는데. 내가 여기다 나 여기다. 아니야 바닥에 넣어. 괜찮아. 그렇지. 이거 만족적이지. 좋지. 됐어 됐어. 그러면 좋을 것 같아서. 딱 좋아 이제. 딱 좋다. 이제 알았어. 태연이. 김치도 줘. 그래. 김치도. 태연이 어머니 김치가 너무 맛있대. 맛있어? 엄청 잘 먹어. 아침에도 김치 안 주면 김치 꺼내달래. 거는 저는 안 먹어. 거는 자. 아니 엄마 먹어요. 10개 중에 하나 먹어. 소금 아니 고기. 마늘 여기다 얹어볼까? 몇 개? 어. 간에다? 응. 빠지지는 않겠지. 마늘이 되게 매워요. 그리고 마늘이 되게 맵네. 식당에 켜져 먹어. 엄마 봐봐. 살짝 익혀 먹으면 돼. 고기가 맛있다. 여기서 보니까 맛있다. 이렇게 보면 맛있더라고요 어머니. 이렇게 한번 드시게 해보고 싶다 그래서. 응, 잘했어. 어머니. 하긴 했는데 나를 춘날이라. 안 추워 안 추워 따뜻하네. 불려피라. 불려 필요. 엄마 물. 물. 이분이라서 아까 갖고 왔는데. 내가 엄마하고 꼭 놀러는 못 가도 이렇게 한번 해보고 싶었어. 놀러 간 분위기라도 내보게. 올라가도 저희 안 비싸. 뭐가 비싸? 여기서 비싼 게 하나도 없어. 어머니 사먹 먹고 그런데 올라가서 아. 먹는 거 비싸. 몇만 원짜리야 다. 비싼 거 안 샀어. 제일 저렴한 것들로 해가지고 세팅을 딱 한 거야. 내가 처음이라 모르잖아. 그렇기 때문에 저렴한 것들로 세팅을 해봤지. 엄마 좀 물려. 근데 만족스러운데? 누가 믿어? 아, 있어 어머니 있어. 여기 있는데 왜 따가 먹어? 번호 아빠 하나 언니 거. 저는 어머니 있는 거 먹고 싶어. 그냥 물.
가성비가 좋은데. 일어나봐. 의자 더 끌고 와 쪽으로. 일단 일어나봐. 일어나봐. 여기 여기 좀 뚫고 지금. 불은 여기 있는데 전부 거가 있어서. 아 그랬어? 불은 이쪽으로 이렇게 바람이 들어서. 저쪽 센 거라고 그러는데 저쪽 센 거. 응, 이쪽에다. 불 여기 가야 다 하면. 가도가 있는데 여기 바람이 이쪽으로 불잖아. 아무도 없고. 맛있네. 답답하다며. 자, 모두 치즈. 치즈. 엄마 목 한 장 찍어주면 안 하나, 돼요? 둘, 셋. 엄마 보기. 엄마 목 한 개 찍어주면 안 돼요? 잠깐만. 좋아, 빵이 저거 오네. 저 노란색 있는 거 어때요? 괜찮네? 엄마 저 핸드폰 보고 있어요 화났고. 거기서 기름이 떨어져 그랬어. 한점 따라 주다. 엄마 거 그러네, 그러네. 봤는데요? 여기서 엄마 거. 고기 없어. 형아 나 이제 티슈 좀. 저런 줘야지. 어머니 제가 줄게요, 제가. 애들은 내가 먹일게. 뜨거우니까 잘 껴. 하나만 줘. 그렇지. 딱 좋지, 여보. 좀 잘하시는 게. 소리 걸린다니까 잠깐만 하더라. 이런 것도 좋은데, 우리는? 합의만. 그러게, 다행이네. 고기 불이 이쪽이 좋아. 응. 이쪽에다 올려. 금방 익어. 엄마 먹어. 애쓰는 아들 먹으라잖아. 유성모님이 그러래. 신랑을 챙겨야지. 신랑은 저희 어머님이 잘 챙겨주세요. 그랬어요. 그래서 내가 신랑은 안 챙기고 애들 챙기니까 딱 신랑을 챙겨야지. 그래서 저희 신랑은 어머니가요. 그랬대. 거기 안 돼. 이거 안 돼. 조금밖에 못 와이파이 먹었잖아. 했어. 아, 엄마 와이파이. 고기 맛있지? 좀 좋다, 이거. 맛있지. 기름 다 빠지지. 밑으로. 아까 이렇게 춥다 그랬더니 안 추워. 근데 안 춥지, 어머니? 맛있어? 뭐 혼자 손나니까 밖에 혼자 있으면 춥지. 그래서 왔다 갔다 하면. 근데 이게 볕이면 안 추워. 이렇게 얇은 데 이렇게 있는 데가 그때 다 익은 거 같은데? 응. 다 꺼내. 탔어. 그쪽으로 다 꺼내. 바깥쪽 다 꺼내. 불판이 넓으니까 좋네. 생각보다 있죠. 안 탔어. 코도 때문에 난리네. 그러면 어디? 뒤에. 맛있어? 혜연이가 먹으면 좋은데. 아, 확실히 걸레도 안 깔아주고 저것도 안 해주고. 아니 내가 먹을게. 뭐. 그거 10,000원짜리 그거 사면 되는 거예요. 됐어. 갈비 또 있어요. 갈비는 언제 언제 이거거든. 이것도 불만 좋으면 빨리 될 거예요. 응. 불만 좀 금방 온다, 어머니. 걱정 마세요. 제한 30분 될 것 같은데 응. 얘 아, 불만 좋으면 한 15분, 10분 혜연이 추워? 여기서 나온 게 고기가 기름이 더 많은 거야. 더 두껍다. 아니 더 얇다. 얇아지네. 응, 김치. 나 이제 먹을 테니까 걱정 말고. 그 한쪽 딱 어. 멀리 안 왔는데도 여행인 것 같아요. 좋다. 괜찮아. 김치. 맛있다. 맛있네요.